వనమాలి వీక్షకులకు నమస్సులు. ప్రపంచ ప్రఖ్యాత నాటక రచయిత, గొప్ప భావుకుడు, మనిషి జీవితాన్ని లోతుగా అధ్యయనం చేసి తన నాటకాల్లో మానవ జీవితాన్ని ప్రతిబింబింపచేసినటువంటి ప్రఖ్యాత రచయిత, ప్రపంచ ప్రఖ్యాత రచయిత విలియం షేక్స్పియర్. షేక్స్పియర్ అంటారు, ఒక మనిషిని అధ్యయనం చేసేది లేదా మానవుణ్ణి అధ్యయనం చేసేది అతనిలో దోషాలు చూసి అతన్ని అసహ్యించుకోవడం, ద్వేషించుకోవడం కోసం కాదు. అతనితో మనం ఎలా మెలగాలో నేర్చుకోవడానికే మానవుణ్ణి అధ్యయనం చేయాలి. అంటే ఒక మనిషిని గమనించినప్పుడు, మన తోటివారినో మన సాటివారినో గమనించేటప్పుడు వాళ్ళలో ఉన్న లోపాలు మనం తరచుగా చూస్తూ ఉంటాం, వాటిని అసహ్యించుకుంటాం, ద్వేషించుకుంటాం. అలా కాకుండా మనకు ఉపయోగపడే లక్షణాలు, మనకి పనికి వచ్చే కొన్ని గుణాలు ఉంటాయి ప్రతి మనిషిలో కూడా. వాటిని మెచ్చుకొని అతనితో మసలి మనం సంతోషంగా ఉంటూ అతన్ని సంతోషపరుస్తూ జీవించగలిగితే అది గొప్ప అధ్యయనం అవుతుంది. అలాంటి అధ్యయనము మన జీవితాన్ని పరిమళింపచేస్తుంది. మన జీవితంలో సంతోష సరిగమలు పల్లవిస్తాయి, ఒక నూతన ఆనంద రాగాలు ఆలపిస్తాయి. షేక్స్పియర్ చెప్పినట్లు, మనం ఒక మనిషిని గమనించినప్పుడు అతని దోషాలు కాకుండా అతనిలో ఉన్న మంచి లక్షణాలను చూడాలి. మమేకమై జీవితాన్ని అనుభవించగలిగితే ఆనందమయంగా ఉంటుంది. మనలో ఒక ఉత్కృష్టమైనటువంటి ప్రవర్తన మనలో వ్యక్తమై మన జీవితాన్ని ఒక ఆనందకర మార్గంలో ఆ గొప్ప భావాలు నడిపిస్తాయి. షేక్స్పియర్కు నమస్సులు తెలియజేస్తూ ధన్యవాదములతో మీ రామకృష్ణానంద.